నిమ్మపళ్ళ కోసం నెల్లూరు నుంచి మా ఊరు వెందోడులోనే మా తోటకైతే వచ్చేసాను. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నెల్లూరులో నిమ్మకాయలు కొనాలంటే చుక్కలు కనిపించేస్తున్నాయి. సొంత తోట ఉండగా ఇక్కడ ఎందుకు కొనడం అని చెప్పేసి మా ఊరు వెందోడికి అయితే వచ్చేసాను. ఇక్కడైతే నన్ను అడిగే వాళ్ళు ఎవరైతే ఉండరు. చూడండి, ఇదే మా తోట. ఇదిగో చూస్తున్నారుగా, ఇదే మా బోర్వెల్ మోటార్. ఇక్కడ చూసేది మా తోటలో పూజించుకునే అంకాలమ్మ చెట్టు. ఇంకా టైం వేస్ట్ చేయడం ఎందుకులే అని చెప్పేసి వంకం తీసుకొని చెట్టు కింద రాలిపడ్డ నిమ్మ పళ్ళు అన్నింటి లాగేసుకొని పోగు దోసుకొని కవర్లు అయితే వేసేసుకుంటాం. పని అయిపోయింది, ఇంటికి వెళ్దాం అనుకునే సమయంలో మా జామ చెట్టు అయితే కనిపించింది. కాయలు అయితే లేవు కానీ చిట్ట చివరన ఒక దారుగా అయితే కనిపించింది. ఇంకా మనం చూస్తూ ఊరుకుంటామా? కోతిలాగా గబగబా చెట్టు పైకి ఎక్కేసి చివరి వరకు వెళ్ళి చిట్ట చివర ఉన్న జాంకాయనైతే కోసేసి కిందకైతే వేసేసి చెట్టు దిగేటప్పుడైతే కొంచెం అయితే భయపడ్డాను, కానీ ఎలాగోలైతే దిగేశాను. రుచి ఎలాగుందో చూద్దాం అని చెప్పేసి ఒక ముక్క నోట్లో వేసుకొని అయితే కొరుక్కొని తిన్నాను. దీని రుచి చెప్పాలంటే ఒక్క ముక్కలో తీయగా ఉంది.